พามาเที่ยว เซนโตซา เซนโตซาจ้ะ จ้ะ อันนี้อยู่ในรูปเรือเลยนะ ที่ว่าเป็นเรือ แต่เฮาอยู่ข้างล่าง แต่อยู่ตึก ยายแววอยู่ตึกเรือ จ้ะ ไป อยู่ข้างล่าง แม่น จะพายายแววมาเที่ยวด้วยค่ะเด้อ ไปนำ ไปเอฟซียายแววก็ไปชมสวนส้ม ชมดอกไม้ด้วยกันนะคะ สวย มันมีอยู่สองโซนนะ อันนี้ นาฬิกา นาฬิกาหรือ โรเล็กซ์ โรเล็กซ์หรือว่าไอ้หยังก็คุณอะ เรือนหนึ่งหลักล้าน หลักสิบล้านก็มีพี่น้อง มีแต่ของแพง ๆ เจ้าของแพงๆนะ โรเล็กซ์ทั้งนั้น ผู้ใดอยากได้มาเด้อพี่น้อง ได้ทรงไหนก็เอาทรงนั้น ก็บ่งามคือ 199 เฮาดอก ติอันใดอยากได้อันนั้นเนาะ เต้ แม่นบ่ เออ แม่น แม่น เพิ่นบอกว่าติอันใด ไปใส่แล้วเนี่ย สองคนน่ะ ป๊าด ไปบ่พาบ่ท่ากันไปแล้วพุ่นน่ะ ไปแม่ยายแววมาอยู่อย่างนี้ ไปสิพาไปเดินชม ชิวๆนะคะ เดินอยู่สิงคโปร์ บ่มีอีหยังมากมาย มาเที่ยวหลายรอบแล้ว ผู้ใดมาก็พามาเที่ยว ยายแววเห็นเกิบอีโอกว่าหั่น คือสิคู่ละ 200 บ้านเฮานี่แหละ แต่อยู่พี้คู่ละ 200,000 ใส่ไปนาก็เป็นเกิบอีโอกแล้วพี่น้อง ใส่ไปนาก็เป็นเกิบอีโอก กระเป๋าแบรนด์เนม ใช่กระเป๋าแบรนด์เนมไปดิ 4,499 เหรียญ ตีไป 5,000 เหรียญ หารสอง 10 ใบล้าน ล้านกว่า ถึงบ่ 5,000 เออ 5,000 กว่าเหรียญ 40,000 เออ 4,000 อะ 5,000 เหรียญหรือ 50,000 เหรียญ 5,000 เหรียญหรือ 50,000 เหรียญ 5,000 จ้ะ แสนกว่าบาท ใบละแสนกว่าบาท สอง ไปข้างบนกันยายแวว ไป เบิ่งกระเป๋าใบละแสนกว่าบาทนะพี่น้อง ได้แต่ดูนะคะ รองเท้าด้วย ชานงชาแนลอยู่พี้เบิดเด้อพี่น้อง ขึ้นไปข้างบนกัน เที่ยวนำกันนะคะ บ่อนคาสิโนพี่น้อง มีสองหม่อง จุดเดียวนี่แหละ มีสองที่ ยายแววมาเดือนที่แล้วเนี่ยบ่ได้ขึ้นมาทางพี้เด้อจ้า เพราะว่าเดินเที่ยวข้างล่าง มันค่ำก่อน กลับมารอบนี้ก็เลยมาขึ้นมาทางพี้ เดินเที่ยวนำกันนะคะ มาโซนด้านนอกเด้อพี่น้อง ตอนนั้นที่เขาพาน้องนิดมา แม่น เขาอยู่ แต่มันยังมุมพุ้น ออกมาไกลไงเลยบ่ได้มานี่ แต่มานี่ก็คุ้มค่าอยู่ สวยงามพี่น้องค่ะ เหนื่อยไง มาเดือนที่แล้วนี่ ไปเที่ยวสองที่เนาะ ก็เลยเมื่อย ก็เลยบ่พากันมาทางโซนนี้ ให้ภาพบรรยายกันแล้วกันนะคะ เป็นทุเรียน เดี๋ยวชมวิวนำกันนะพี่น้อง ชมวิวไปนำยายแววเนาะ ลง กินลมชมวิวไปนำกันกับยายแววด้วยจ้ะ จะเป็นโซนหนึ่งจ้ะ มานั่งเล่นกัน ถ่ายรูปกัน เต็มอยู่พี่น้อง ถ้าไผสิมาขอแนะนำให้มายามมื้อแลงเด้อพี่น้อง อากาศก็ดี เย็นสบาย แล้วก็ร่มรื่นดี วิวก็สวย 2 ทุ่มยายแวว อันเพิ่นสิถ่าย อันนี้ก็เขาจะจุดอันดอกไฟพี่น้อง ยายแววสิถ่าย รอเนาะ อันนี้กับคนไทยพี่น้อง คนไทยเจอใคร เจอคนไทยนำกัน ก็เลยบอกเพิ่นว่า 2 ทุ่มจะมีดอกไฟ เนี่ยพี่น้อง เดี๋ยวจะมีไอ้บั้งไฟ บั้งไฟดอกขึ้น จ้า ยิ่งค่ำมาก็ยิ่งคนหลายเข้าเรื่อยๆ แล้วพี่น้อง เหลืออีก 7 นาที 8 นาที ประมาณนี้ละ 7 แล้วก็จะจุดพลุกันละ นั่งรอกันข้างล่าง นี่ก็จะเป็นพระเอกนางเอก มาส่งมาเบิ่งเด้อพี่น้อง ฮะ พระเอกนางเอกอดีต ลืมแกะทีหลังอยู่ ยืนแกะขี้ดังอยู่ไหม เขาเฮ็ดนี่มันเป็นแค่ไอ้อิหยังก็ เขาหยุดเรือแล้วเนี่ย เรือสามลำอะ หยุดเรือให้ไอ้นักท่องเที่ยวเบิ่งเขาจุดพลุ แล้วก็ ไอ้นี่จุดไฟเลเซอร์บ่ได้ บ่แม่น อ๋อ ไฟเลเซอร์ติ ไฟเลเซอร์ แต่ที่ล่องเรือหั่นก็คนละ 30 กว่าเหรียญ ต่อคน ต่อหัว อันนี้มันเป็นเพิ่นเล่นเลเซอร์ แสงเลเซอร์ อ๋อ แสงเลเซอร์ บ่แม่นไฟบั้งไฟเด้อพี่น้อง บั้งไฟนั่น ตอนนั้นยายแววมาตรุษจีนครั้งหนึ่ง อันนี้เพิ่นเฮ็ดเลเซอร์ ไฟเลเซอร์ให้นักท่องเที่ยวเบิ่ง 2 ทุ่มตรงนะคะ นั่นล่ะ มาแล้ว มิวสิกไว้แล้ว มิวสิกไว้แล้ว มิวสิกมาแล้ว เทิงพุ้นเห็นบ่แวว แวว เลเซอร์เทิงพุ้นเห็นบ่ เลเซอร์เทิงพุ้นพี่น้อง เห็นบ่ เลเซอร์พุ้นมันจะบ่เห็นไง ถ้าวิดีโอธรรมดามันจะบ่เห็น ไฟขึ้นแล้ว เรือก็จะจอดให้นักท่องเที่ยวเบิ่ง รือให้พายพร้อม อยู่ในห้าง กลางห้างนี่ล่ะ เครื่องประดับแต่ละชิ้นนี่ก็โคตรแพง ของแบรนด์เนมอยู่ที่นี่นะคะ แบรนด์เนม ของแบรนด์เนม ดาราชอบมาเที่ยวกัน ห้างนี่ละ เจ๊ ห้างเขาเฮ็ดคือบ่พี่น้อง พายเรือลอดอยู่ในห้างเลย